তুহফাতুজ জাকিরিন কিতাবর মাঝে অউ রেওয়ায়েতরে আরো একটু ব্যাখ্যা করছইন। কইরা আল্লার রসুলে, قال رسول الله صلى الله عليه وسلم، من سأل الله الجنة ثلاث مرات। যে ব্যক্তিয়ে, কেউর নাম হিসাব করছইন নি? আপনে অইতা পারইন, আমি অইতাম পারি, আরো যেছা অইতো পারে। যে ব্যক্তিয়ে ثلاث مرات, তিনবার আল্লার গেছে বেহেস্তর লাগি সওয়াল করবো। কউক্কা কিতা কইছি? আল্লারে কইবো, "আল্লা আমারে বেহেস্ত দেও, আল্লা আমারে বেহেস্ত দেও।" কয়বার? ثلاث مرات, তিনবার। আরো আমল কইয়ার, হিসাব রাখইন যে আমি চাইর আমলর উপরে কইতাম পারতাম নায়। আমার ই বেটায় চাইরর ভিতরে হারাইয়া গেছেগি। বুঝছইন নি কথা? কয়বার সওয়াল করবো? ثلاث مرات। নবিয়ে কইরা, কইরা, "من سأل الله الجنة ثلاث مرات", যে ব্যক্তিয়ে আল্লার গেছে তিনবার বেহেস্তর লাগি সওয়াল করবো, যে ব্যক্তিয়ে আল্লার গেছে قالت الجنة, বেহেস্তর জবান খুলি যায়। কিতা অইবো? বাংলাতেও কইন বে, "আল্লা আমারে বেহেস্ত দান করো, আল্লা আমারে বেহেস্ত দান করো।" বাংলাতে পারইন না নি? কিন্তু বাংলাতে নায়, আপনারারে আরবি হিকাইয়া যাইমু ইনশাআল্লাহ। নিয়ত আছে নি হকলর? না ওয়াজো খালি আইয়া সুন্দর লাগি আইন? আচ্ছা। তে قالت الجنة, জান্নাতে কইবো আল্লারে। হুনরা নি, আপনে কইছইন, "اللهم إني أسألك الجنة।" আর নায় হকলে মনো রইবো, তেরাবির নমাজর সময়, তেরাবির নমাজ পড়তে চাইর রাকাত পড়িয়া দোয়া পড়ি না নি আমরা? কুনটা? আল্লাহ, না, মুনাজাত করি আমরা, "اللهم إنا نسألك الجنة।" অইগেছে। "أسألك الجنة" কইলে আমি সওয়াল করিয়ার জান্নাতর লাগি, বেহেস্তর লাগি। "أسألك" ওয়াহিদে মুতাকাল্লিম, আর "نسألك" আমরা সওয়াল করিয়ার। কইলেন যে না, "نسألك الجنة", ইগু তো মুখস্থ আছে। "أسألك" কইলে বেড়া লাগবা, বাদ দেউক্কা ইগু। মাত বুঝছইন তো? কইবা, "اللهم إني أسألك، نسألك الجنة। اللهم إنا نسألك الجنة।" কউক্কা, কউক্কা, 10 বার কউক্কা। "اللهم إنا نسألك الجنة।" রোজা মাসো তেরাবির নমাজর বাদর দোয়া। অত কইলা, "আল্লাহ, আমরা জান্নাতর লাগি তুমার গেছে সওয়াল করিয়ার।" "نسألك الجنة" মানে বেহেস্তর লাগি আল্লাহ সওয়াল করিয়ার। "ونعوذ بك من النار", আর দুজখ থাকি তুমার গেছে পানা চাইয়ার। "ونعوذ بك", কউক্কা। আরো জুরে, আরো জুরে, সুন্দর অইছে। "ونعوذ بك।" হ্যাঁ, ইগু যেন "أعوذ بك من النار" কইন তে অইবো, কিন্তু "نعوذ بك من النار" কইলে আর নয়া করি হিকা লাগতো নায়। হউ পুরানটায় কাম দিলাইবো। আর সারা দোয়া লাগের না, অউ অতখান শেষ। "اللهم إنا نسألك الجنة ونعوذ بك من النار।" কউক্কা, 10 বার কউক্কা। হ্যাঁ, যদি তিনবার কেউ, আল্লার নবিয়ে হাদিস শরীফো ফরমাইরা, আল্লার নবিয়ে কইরা, যদি কেউ তিনবার আল্লার গেছে জান্নাতর লাগি সওয়াল করে, তে قالت الجنة, জান্নাতে কয়, জান্নাতর জবান খুলি যায়, খুলে আর আল্লারে ডাক দেয় জান্নাতে। জান্নাতর জবান এমনে খুলে না, কিন্তু বন্দা যে সময় "اللهم إنا نسألك الجنة" যে সময় কয়, ই সময় দুজখর জবান, দুজখে মাতন ধরে। মাতিয়া কয় কিতা? চিৎকার দিয়া কয়, "اللهم أدخله الجنة।" আল্লাহ, ই যে ব্যক্তিয়ে তুমার লাগি জান্নাতর সওয়াল করছে, আমি কইয়ার আমার পেটো তারে আনিয়া দেও। কউক্কা, "اللهم إنا نسألك ال", কউক্কা। ইটা বরজখর ওয়াজ করিয়ার বা। ঠিক আছে না নি? আচ্ছা, ইখান আটতে বইতে আমরা পড়িলে কুনু দুষ আছে নি? আর নবী কইরা ثلاث مرات, মানে তিনবার যদি খালি কয়, আমরা 100 বার কইমু, অসুবিধা নি? নবী হুনলে খুশ অইবা, ই খবর নবীর গেছে দৌড়ে যাইবো। হ্যাঁ, আপনে মোবাইলো টিপা মারার লগে লগে আপনার লন্ডন আমেরিকাত ফুয়ায় দুইয়া কয়, "হ্যালো আব্বা", কয় না? তে আপনার জবান থাকি কথা বার অইলে আল্লায় স্বয়ং কথাটা নবীর গেছে পৌঁছাইয়া দেইন। কউক্কা, "اللهم إنا نسألك الجنة ونعوذ بك من النار।" আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা মিনান নার। হ্যাঁ, তিনবার যে আল্লার গেছে প্রার্থনা করবো, জান্নাতর জবান খুলবো, জান্নাতে চিৎকার দিয়াত জান্নাতর ভিতরে একটা অশান্তি আরম্ভ অয়। আর কয়, "আল্লাহ, ই যে ব্যক্তিয়ে কইছে, এরে আমার পেটো না হারানি পর্যন্ত আমার আগুইন ঠান্ডা অইতো নায়।" কউক্কা কিতা? জুরে কউক্কা, জুরে কউক্কা। আচ্ছা, কবার? তিনবার যদি বেহেস্তর লাগি কেউ সওয়াল করে, তে বেহেস্তর মুখ খুলে, বেহেস্তে মাতা আরম্ভ করে, চিৎকার দিয়া আল্লারে কয়, "আল্লাহুম্মা আদখিলহুল জান্নাহ।" ই যে সওয়াল করছে, তারে আমার পেটো আনিয়া হারাইয়া দেও, নাইলে আমার আগুইন থামতো নায়। তে বেহেস্তরে আমরা মাতাইতাম নি? তে কিতা দি মাতাইমু কউক্কা? সালাসা মাররাতিন, কইছইন তিনবার। আমরা যদি 10 বার পড়ি, কেউ অসুবিধা নি? জরিমানা লাগবো নি? হ্যাঁ, কুনু জরিমানা দেওয়া লাগবো নি? কুনু বাধা বিপত্তি আছে নি? হ্যাঁ, আপনে আটতে বইতে পড়উক্কা, আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা মিনান নার, ওয়া নাউযু বিকা, আইন বার করইন যান, বারো অকলর, হুনিয়া বড় খুশি লাগছে। একটা কইন নাউযু বিকা, নাউযু বিকা কইলে অইতো নায়। ফসা দি মশা বান দিলে অইবো নি? হ্যাঁ, ফসা মাছ বাজার থাকি আপনে আনতে রাজি নায়। হ্যাঁ, তে আল্লারে ফসাটা দিলে গছবা নি? ওয়া নাউযু বিকা, ইনো আউযু বিকা কইলে অয়, কিন্তু আউযু বিকা কওয়াত লাগলে আপনারা বেড়া লাগি যিবা। আর নয়া হিকাত লাগলে আপনারা পারতা নায় অখন। মাত বুঝছইন নি? তে আমরা পুরানটাত যাইগি, হিগু তো অকলর জানা আছে। আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা মিনান নার। তিনবার যদি কেউ বেহেস্তর লাগি সওয়াল করে, বেহেস্তর জবান খুলে, বেহেস্তে চিৎকার দেওয়া আরম্ভ করে, "আল্লাহ, যে আল্লাহুম্মা নাসআলুকা কইছে, ইগুরে আমার পেটো আনিয়া দেও, ইগুরে না আনিয়া দেওয়া পর্যন্ত আমার আগুইন ঠান্ডা অইতো নায়।" তখন আল্লায় আনিয়া দিয়া কইবা, "যা তুই ঠান্ডা অ।" মাত বুঝছইন না? কউক্কা আল্লাহুম্মা। এর বাদে আল্লার নবিয়ে ফরমাইন, "ওয়া মানিস্তাজারা মিনান নারি সালাসা মাররাতিন।" আর যে ব্যক্তিয়ে দুজখ থাকি ফানা চায় আল্লার গেছে তিন মর্তবা, কয়বার? সালাসা মাররা, তিনবার। দুজখ থাকি কিতা করে? কউক্কা অকলে। দুজখ কয়বার? তিনবার দুজখ থাকি ফানা চায়। কালাতিন নার, দুজখর জবান খুলি যায়। দুজখ থাকি ফানা চার, আমি চাইয়ার, আপনে চাইরা, কিন্তু আমি কইয়ার, "আল্লাহুম্মা আজিরনি মিনান নার", দুজখ থাকি ফানা চাইলাম না নি? হ্যাঁ? "আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা।" কউক্কা, "ওয়া নাউযু বিকা।" দুজখ থাকি ফানা চার। চাইয়ার নায় নি? যে ব্যক্তিয়ে তিনবার দুজখ থাকি ফানা চাইবো, আল্লার রসুলে কইরা যে তখন জাহান্নামর মুখ খুলে আর হে চিৎকার দেওয়া আরম্ভ করে যে, "আল্লাহুম্মা আজিরহু মিনান নার, আল্লাহুম্মা আজিরহু মিনান নার, আল্লাহ তুমি আমার আগুইন থাকি এরে মুক্তি দেও, আমার দরজা বন্ধ করি থই দিমু, হারাইতে দিতাম নায়।" কউক্কা, "আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা।" জফুকা, জফুকা, জফুকা। অখনকুর ফিরিস্তা যাইরা তো, রাইতকুর ফিরিস্তা আইরা, এরা দেখিয়া যাইবা আমরা জফিয়ার, "আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা।" আচ্ছা, ইখান তো অকলে পাইছইন নি? আরবার জুরে কউক্কা চাই। একটা মুখে লড়ের না, দেখলাম না, সবে তো পাইরা, ছুটোয় বড়োয় বুড়ায় জুয়ানে। মাইকর আওয়াজ বাড়িত যার, আমার মা বইন অকলে পাইরা না নি? আপনে আইজ ঘরো হামাইয়া পয়লা অখান সবক লইবা। বুলে, "আজর বাদে যে দোয়া পড়া অইছিল, অগু কও তুমি।" কইন না তে পয়লা আপনে অখান হিকাইবা বিবিরে। হ্যাঁ, বেটিয়ে আটিবো আর কইবো, "আমার জামাই লাখান এক বেটি অইলা জামাই পাইছইন না।" কে বুলে, "বেহেস্তো যাইবার আর দুজখ থাকি বাঁচবার দোয়াটা হিকাইয়া দিলা।" আল্লাহুম্মা আজিরনি মিনান নার মাগরিব এবং কবার? সাতবার। আর তিনবার কিতা? আল্লাহুম্মা ইন্না কউক্কা, আল্লাহুম্মা ইন্না। ইগুর মাঝে দুইওটাও একলগে অইগেছে। পয়লা বাজু অইগেছে, "আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা।" আল্লাহ, তুমার গেছে আমরা বেহেস্তর লাগি সওয়াল করিয়ার। আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা, অর্থ অইলো, "আল্লাহ, আমরা তুমার গেছে বেহেস্তর লাগি প্রার্থনা করিয়ার, ভিক্ষা চাইয়ার", নায়নি? "ওয়া নাউযু বিকা", আমরা ফানা চাইয়ার। "ওয়া নাউযু বিকা", আমরা ফানা চাইয়ার। আর "আউযু বিকা" অর্থ অইলো, আমি ফানা চাইয়ার। তে আমরা নাউযু বিকা কইলিমু নে। আমার ঘরর হকলরে নিয়ত করিয়া, আমার মা-বাপ নাই, তারারেও শরিক করিলিমু। হ্যাঁ? "ওয়া নাউযু বিকা নার", মানে দুজখ থাকি আল্লাহ তুমার গেছে ফানা চাইয়ার। তে ই টুকরা ইখান দেখরায়নি কত অর্থওয়ালা, কত ওজনদার। বেহেস্তর সওয়ালও অইযার, দুজখর ফানাও অইযার। অর নানি? তে নবিয়ে ফরমাইছইন, "মানিস্তাজারা মিনান নারি সালাসা মাররাতিন", যে তিনবার দুজখ থাকি বাঁচিবার লাগি আল্লার গেছে সওয়াল করবো, হ্যাঁ, অউ সময় দুজখর জবান খুলি যায়, আর দুজখে কয়, কালাতিন নার, দুজখে কয়, "আল্লাহুম্মা আজিরহু মিনান নার, আল্লাহুম্মা আজিরহু মিনান নার।" আল্লাহ, যেগিয়ে দুজখ থাকি ফানা চাইছে, ইগুরে দুজখ থাকি বাঁচাও, ইগুরে দুজখর কান্দাত আনিও না, আল্লাহ, ইগুরে বেহেস্তো নিয়া হারাইয়া দেও। বেহেস্তে কর আমার পেটো দেও, দুজখ আমার গেছে আনিও না। ই দোয়াটা আমরা ছাড়তাম না পড়তাম? কউক্কা হকলে, কউক্কা হকলে। আল্লাহুম্মা ইন্না নাসআলুকাল, জুরে কউক্কা, জুরে জুরে কউক্কা। আচ্ছা, কউক্কা চাইন, আমলটা কঠিন কতখান? একজন আত তুলউক্কা, কঠিন নি ইগু? কঠিন, কঠিন। তে আত তুলতা কঠিন যার গেছে। কঠিন নি? তে তো কেউ আত তুলছইন না। তে তো সুজা। সুজা নায়? তে অখন ই আমলটা আমরা করমু কুনদিন থাকি? মরার বাদ থাকি না অখন থাকি? অখন থাকি না মরার বাদে? মরার বাদে আমলর আর চান্স আছে নি? ইজা মাতাল ইনসানু ইনকাতা আনহু আমালুহু, মানুষ মরি গেলে তার আমল বন্ধ অইযায়। তে কখন থাকি? হকলে কউক্কা। আমল কঠিন না সুজা? তা অইলে আমরা এখন থাকি নিয়ত করলাম, আমল করবো তো ইনশাআল্লাহ। হ্যাঁ? অউ যে আল্লাহুম্মা আজিরনি মিনান নার, মাগরিব এবং ফজরর বাদে সাতবার নমাজ পড়িয়া, নায়নি? যদি দিনো মরো, হ্যাঁ, আর ফজর বাদে দোয়া পড়িয়া থাকো, তে আল্লায় নবীর লগে ওয়াদা করছইন। আল্লায় ওয়াদা খেলাফ করইন নি? লা ইউখলিফুল মিআদ, আল্লায় ওয়াদা খেলাফ, মাতইন না? আল্লায় ওয়াদা করছইন, ই দোয়া তুমার যে উম্মতে পড়বো, ইগু যত বড় গুনাগার অউক, দোয়ার বরকতে বেহেস্তো হারাই দিমু। তে তো মরলে দিনো মরতাম, আর নইলে রাইত যদি মাগরিব বাদে পড়িলাই, তে অই না গুনাগার, পরোয়া নাই, আল্লার লগে ওয়াদা, নবীর লগে ওয়াদা আছে, আল্লার আমারে দুজখো দিতা নায়। ঠিক আছে? নায়নি? আর হি হাদিসো কইছইন কিতা, রুজ যদি কেউ তিনবার বেহেস্তর লাগি সওয়াল করে আর দুজখর লাগি ফানা চায়, নায়নি? তে বেহেস্তর জবান খুলে, বেহেস্তে কয় কিতা, "আদখিলহুল জান্নাহ", তারে বেহেস্তো দাখিল করি দেও। আর দুজখে কয় কিতা, "আল্লাহুম্মা আজিরহু মিনান নার", আল্লাহ তুমার ই বন্দারে তুমি দুজখ থাকিয়া মুক্তি দেও। তে তো আপনে দুজখরে মাতাইতা পাররা, তে বেহেস্তরে মনে অয় মাতাইতা পারতা নায়। কুন দোয়া দিয়া? নাসআলুকাল জান্নাতা, মনো করো, পড়উক্কা আরো।